기침과 재채기가 유의어라고 생각하시는 분들이 있으신가요? 실제로 둘은 전혀 다른 단어입니다. 기침은 갑작스럽게 숨을 내뿜는 반사행동입니다. 즉, 이물질이 기도 안으로 들어오는 것을 막고 폐와 기관지에 있는 유해물질을 제거하기 위한 기도의 반응으로 우리 몸속 중요한 방어기전 중 하나이고, 재채기는 코 점막이 먼지 등 작은 물질을 배출하려고 하는 반사운동입니다. 즉, 재채기는 코 속의 신경이 자극을 받아 순간적으로 숨을 뿜어내는 행동입니다. 기침과 재채기를 가장 쉽게 구분하는 법은 의성어로, 기침은 콜록콜록, 재채기는 애취입니다. 구독과 좋아요, 알람 설정 부탁해요.